အဆုံးရှိရှိချွတ်နေကနေကြိုဆိုပါရစေ။ဒီဗီဒီယိုလေးရဲ့ညာဘက်အောင်နားမှာရှိတဲ့အနီးရောင်ဆပ်စခရိုက်ဆိုတဲ့စာလေးကိုနှိပ်ပြီးတော့နောက်ထပ်ဗီဒီယိုတွေတင်ရင်လည်းအသိပေးကြရအောင်ခေါင်းလုံးပုံစံလေးကိုနှိပ်ခဲ့ပေးပါရှင်။အားလုံးကိုကျေးဇူးတင်ပါတယ်။အခုဖတ်ပြပေးမယ့်စာအုပ်ကတော့ဆီဟာတင်မောင်မြင့်ဘာသာပြန်ရေးသားထားတဲ့ညဆိုတဲ့စာအုပ်အပိုင်း6ပဲဖြစ်ပါတယ်။စခန်းခေ
ရှိငါလန်တူအဖေလက်ကိုတင်းတင်းဆုပ်ထားလိုက်၏ဖြစ်နေကြဆိုးရင်စိတ်ကထိတ်တက်လာပြန်သည်အဖေနှင့်ခွဲရမှာကိုပူသည်ဆိုရင်စိတ်မလမကန်းတွင်မိကိုခေါင်းတိုင်နှင့်အုတ်တိုင်ကြီးအစိမ့်ဝေလူသက်ဆက်ယုံခုတော့ကျွန်တော်တို့မဖြစ်ကြတော့ဘူးဘသူမှဂိမ်းမဆိုင်ကြတော့ဘူခန်းဝါတွင်ရောက်နှင့်နေသည့်ကျင်းသာဟောင်းများကပြပြသည်ပထမဆုံးရေချိုးရမည်တဲ့ပြီးမှလူခွဲပြီးအဆောင်တွေမှနေရာချမည်တဲ
ကျွန်တော်နဘေးတွင်ရက်ပြီးအသက်ပြင်းပြင်းရှူနေသည်အဖေခဏလေးအတင်းထားတော့မကြခင်ကျွန်တော်တို့နားရတော့မှာကြောက်ခင်ရတော့မှာသူ့ဘာမှမပြောဒီအတွက်ကျွန်တော်စဉ်းစားမနေတော့ကျွန်တော်ကိုယ်တိုင်မဟန်နိုင်တော့ပြီမြင်မြင်လေးချင်လာပြီရေချိုးသည့်နေရာကိုရောက်ဖို့ကမလွယ်ပြန်လူတွေရွာပေါင်းများစွာဆုပ်ပြုံတိုးဝေးနေကြသည်ဇာမန်စစ်သားတွေကတန်းစီပြီး အလှဲ့နေချိုးဖို့အမိန်ပေးသည်ကိုဘသူမှမနာခံကြတော့။ဇာပေါ်နဲ့ရိုက်ပြီးဘဲညာလျှောက်ခိုင်း၍လဲမြင်ရတော့မရက်နိုင်မလျှောက်နိုင်သူအချို့ကနှင်းတော်တွေလှဲချလိုက်ကြသည်။အဖေလည်းလဲပြူတော့မီတအင်းအင်းညင်းနေပြီ။မင်းရတော့ဘူးအဲလီစာဒီနေရာမှာပဲအဖေသေးတော့မယ်။သူ့ကိုနှင်းတောင်ပို့လေးဖြစ်နေသည့်တနေရာတို့ကျွန်တော်ခေါ်သွားသည်။ထားခဲ့တော့အဖေကိုထားခဲ့ပြီးသားသွားတော့မတက်နိုင်တော့ဘူး။ အဖေကိုတနာရင်ထားခဲ့ပါတော့ကွာဒီနေရာကပဲစောင့်တော့မယ်မိအရင်သွားချိုးပါပြီးတော့ဒီနေရာပြန်လာခဲ့ပေါ့ကျွန်တော်ဒေါသထွက်လာပြီတလောက်အတန်တန်ကြောက်ဖြစ်လာပြီးမှအဖေစိတ်လျှော့ရမှာလားဒီအချိန်လေးရောက်လာပြီးမှအဖေကိုကျွန်တော်ပြစ်လိုက်ရမှာလားအဖေမရဘူးထထအဖေချက်ချင်းတည်သွားလိမ့်မယ်သူ့လက်မကိုဆွဲထူသည်ညင်ညူလျက်သူလေးတန်းဖြင့်ပြန်ပြောသည်မအော်ပါနဲ့သားရဲ့ မင်းရဲ့အဖေအိုကြီးကိုတနာပါကွာဒီမှာပဲနားပြရစေအဖေအပြင်မှန်းလာပြီမလုံနိုင်တော့ဘူးမဖြစ်ဘူးဖေမဖြစ်ဘူးဖေနေခဲ့လို့မရဘူးဟိုမှာကြည့်လဲကြတည်နေသည့်အလောင်းတွေကိုလက်ညှိုးထိုးပြီးကျွန်တော်ပြောလိုက်သည်သိပါတယ်တားရဲ့အဖေမြင်ပါတယ်သူတို့လည်းအိတ်ကြပါစေသူတို့မအိတ်ရတာကြပြီလေလေတိုးတန်နဲ့အပြိုင်ကျွန်တော်အော်ပြောလိုက်သည်သူတို့တွေကတည်နေပြီဘယ်တော့မှထားကြတော့မှာမဟုတ်ဘူးအဖေနားလ
Lubala. Tosin Lizon and the Edribe O Odenry, Susuwa Boladi. Sakantakulo, Chachin, Mauja Dwadi. A song said Damiaga, Janorugo, a song at Piamount Windy. Mini by drink, a pianin Lucien Dwai. Livian and Maluya Lodan Piedwai, Alon Wanda Dwaja. A win one ma supio ujigu, Duma Lemijija. Jamie Modo, a Luye Pilejadi. Acing Bodo, Demi do the young mammashi. Alo dread a loo a songa, a mezzo in your woven. Tano no laro, name in lavi. Diroma a pigu triadi. Yaga o odan rene, yo yo de de pitwa jane. Luo gide geno yoba dwagedi. Golo yombi, a pigu target in pi. Kuma trashabu triadi. Dodo, gaune do a dritu winadi. A pigu shamadrili. Jano Bacombo ma window wimboji, yoja dwami. Di a car, jano a dashing ye dread, jano in agu bodo nile me. Dilo dreamy the address, the patron jano shemi viandi. Beroma go go go, quinlulu miana on, piavadi. Naibam yazo a pigu shamadriva. A sound to cushi is yawdrin, coffee jan windy the go triadi. Dure dancy yen, shampin di jadi. Jano no pama, same tell me where a danta dan boladi. Elisa, da. A pay drug coffee janine. Jano a pacey pita dadi. A pay, Jano shall I yara a pay, A pay bayon nidale. A yayela. A cupulu nidi lay. Do goori chichibra bubi, pia nibi. Coffee osi do 3 cent a conlo, Jano a dinto we went dadi. Do ya juna badi. Coffee do quay yaga eat. Jano dungon dobi, Jana a pigu be lady.
coffee chan tao yin chano ko lan chi di mye lon mya ko chano tat tat me me ba chano a alun amin jesus tin ni do a chi dan ya ya ta kaung ta kaung I a ko di chi a chi be ro nga ma chano ma myin bu do mye lon mya tu ga tat ta pya ta chat paw rin hle ni di na khan rui ga phyu phwe phyu yo chauk kat kwe a hle ye pi ro khai khai tong ni di a phi a na rin chano cha cha ma yet nai ကျွန်တော်တို့ကိုစကန်းတန်ရှင်ရေလို့ဖို့တာဝန်ပေးထားသည်။နာမကျန်းဖြစ်နေသူများသာအဆောင်တွင်ဝင်ဝင်ပေး၏။ကျွန်တော်တို့ငါးနာရီလုံးအလုပ်လုပ်ကြရသည်။ပြီးမှဆွပြုတ်ဝေးပေးသည်။အဆောင်တွင်သို့ဝင်ဝင်ပေးသည်နှင့်အဖေစီကျွန်တော်ပြေးသွားသည်။အဖေဆွပြုတ်တော့ရရဲ့လား။ဟင်ဟင်ဟင်ဘာဖြစ်လို့လဲ။သူတို့ကဘာမှမကြွေးဘူးလေ။ဖြားနေတဲ့လူတွေကိုတိမ်မက်အတူတူမကြွေးဘူးလေ။အလကားအကုန်မခံနိုင
ကိုကိုတည်နေတော့ကြောင့်ဖြစ်ပါ၏။ဓမ္မဆရာအလျာဝူဤတန်းနှင့်ကျွန်တော်တူနေပြီလားမသိ။အဖေတနေ့တခြားအပြက်လာပြီ။မြဝန်းနေတွင်မျက်ရည်တွေအမြဲဝဲနေသည်။မျက်နာသည်တည့်ရွယ်ချောက်လိုဖြစ်နေ၏။ဘူခန်းဝါကိုရောက်ပြီးတောင်းရမြောင်နေကြမှာကျွန်တော်တို့ရေချိုးဝင်ရသည်။လူမမာတွေပါရေချိုးကြရသည်။သူတို့ကိုနောက်ဆုံးမှချိုးခိုင်းသည်။ ကိုအလှဲ့ရောက်လို့ရေချိုးပြီးလျင်အဆောင်တွင်းတို့ချက်ချင်းပြန်ဝင်လို့မရအဆောင်တွင်းတန်ရှင်းရေးတွေလုံမပြီးသေးခြင်းကြောင့်ဖြစ်သည်အဖေကိုကျွန်တော်အဝေးကြီးမှလှမ်းမြင်ရသည်သူ့စီကိုကျွန်တော်ပြေးသွားသည်သူကကျွန်တော်ကိုမကြည့်ပဲပြန်လှည့်ပြေးသည်ရိုင်ထိုးရိုင်ထိုးဖြင့်ကျွန်တော်ကသူ့နောက်ပြေးလိုက်သွားပြီးအဖေအဖေဘယ်ကိုပြေးနေတာလဲသူလှည့်ကြည့်သည်တို့တော်သူ့ဘာမှမြင်မုံမရပြီးတော့ဆက်
ဖေးနေပေးတွင်ကျွန်တော်ထိုင်ပြီးစောင့်ကြည့်နေသည်ဒီတောင်ကိုသူကြောင်နိုင်တော့မည်မထင်တို့တော့တန်းနိုင်သမျှထိုင်ပြီးအတက်အောင်လုပ်နေရသည်သူကဖြုံးငနဲ့ခေါင်းထောက်ပြီးပူချစ်နေသည့်နှက်ခမ်းများနှင့်ကျွန်တော်နာနာကလေးရဲ့ဒီမဲ့သာရွှေရွှေငွေတွေအဖေမြုပ်ထားခဲ့တဲ့နေရာမိအောင်ခန်းထဲမှာမှတ်ထားနော်ပြီးတော့သူအမောရကောစပြောသည်မာဇီယာတွေမှားနေသည်အချိန်လုပြောနေမှန်သိတာနေပြီ ဟာအဖေကလည်းအဖေမသိနိုင်သေးပါဘူးကျွန်တော်တို့သားဖအင်ကိုအတူတူပြန်ကြမှာပါတို့တော့အဖေနားမထောင်တော့ပဲနားထောင်နိုင်သည့်အင်အားမရှိတော့ပဲနှုတ်ခမ်းနေအက်ကွဲကသွေးတွေထွက်နေပြီတရေနေ့ရောဂါပါးစပ်မှထွက်ကြနေ၏မျက်စိပိတ်ထားပြီးပါးစပ်ဟာကရှူသွင်းဖို့လေကိုမနေလိုက်ရှာနေရပုံမျိုးအဖေနားကအိတ်ဆင်ရဖို့ကျွန်တော်ပေါင်ပေါင်ခွဲပေးပြီးအကျဉ်းသားတယောက်နဲ့လဲလိုက်သည် ညနေပိုင်းဆရာဝန်လာတော့အဖေနေမကောင်းကြောင်းကြည့်ပေးဖို့အကြောင်းတော့ပြောသည်ဒီခေါ်ခဲ့အဲ့ရတဲ့ကမထနိုင်ကြောင်းကျွန်တော်ရှင်းပြသည်ကိုဆရာဝန်ကလက်မခံဒီတော့ကျွန်တော်မနိုင်မနေတည့်သွားရသည်သူကအဖေကိုစိုက်ကြည့်ပြီးမေးသည်လေတံကခက်ပြက်ပြက်ဘာဖြစ်တာလဲအဖေအစားကျွန်တော်ဝင်ဖြေသည်ဝမ်းကိုက်နေတယ်ဆရာဖျားလဲဖျားနေတယ်အဲ့ဒါငါအလုပ်မလုပ်ဘူးအဲ့ဒါငါအလုပ်မဟုတ်ဘူးငါကခွ
ตัวเองเอาไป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 เอา
ตัวเองเลยอาจจะแต่ลูน่าเมียกูมีเมียกี่สาบเชื่อบุญยาวลาเจนพี่ดีลูน่ารู้กูเสียสูใจมองในเรื่องนี้จานี้ยาอีตัวสีพี่ตัวบีเลวินยังพูดจะน้องสกุลดีดีตัวเองจะน้องเรียนตัดที่อยากของอาบามิชิอ่ะพี่สิกูอายุเปลี่ยนสายทายาอีแล้วที่กูจะเจ็บปวดอ่ะจะเอาสูไลมีเดียเพียงมาข้างในเอาหน้าเจนตัวดีอายุเรื่อยจู่กูมีลามิดีอ่ะพี่กูตั้งในดูเรื่องกูอยากกับอาจิตคุ้งกูบ้าจะน้องมีเหล่าใจตุ้นพี่ไล่เชียนดี อันนี้ส่งโทรศัพท์จีอพยพไล่เชียนดีตัวเองจะนอนเรียนอ้อเสียอาจารย์ไม่เจอหน้าวีปังมองตัวแดงสีบีเปลี่ยนแล้วอพยพจะช่วยงูในดีกูด้วยยาอีเอลิซาตัวเองอพยพก็วางยาจ่าเลยกว่าไปดูเรื่อยอพยพก็ยังงั้นเปลี่ยนในดีเทียนไล่อีฮ่าฮู้เปลี่ยนตัวเก่าเย่ฮู้ไม่กล้าปูหลังท้ายเย่ตัวเองน่ากูวางยาจ่าเลยจะนอนยืนในเรื่อง
ซูจะช่องทับเอาลาดีอมองขวานเรียนเนี่ยมีอาพิลาบีสละอัตชันเจ้กงด้วยเจมีน่าจะจังจะคู่เปล่าเจมีตาเอลิซาตุรุงงาโกไม่ย้ายอย่างเปลี่ยวไปบ้างกว่างาตุรุโกบ้ามาไม่ลงเพนเน่บ้าลุงงาโกย้ายจ่าอะไรเองจนเอากาตุรุโกเชื่อว่าอาลงวันเย่จ่าดีปังมงเนี่ยสุดเปลี่ยวเคยไปบ้างไหมเพื่อโกไม่ย้ายจ่าบ้านเนี่ยเปลี่ยวเลยเชื่อจ่าเปลี่ยนดีตุรุติมขานายโนบูเร อภัยกับเจ้าหนี้เจ้าหนี้เนี่ยโม่อภัยตัวบ่หนีใครนะไม่ยาลุยใจจ้าเลยนอกจากนี้เรื่องตัวรู้ดีก็อภัยป้ามองกูอยู่ซาเปลี่ยนใจดีเลยอภัยเองเนี่ยรู้ละมาหัวอภัยเลือดเทก้าลุยอยู่บีซาจ้าละปีรอยใจจ้าดีเลยอภัยสามีเนี่ยเป็นยังไงเนี่ยรู้กว่ายินเนี่ยละตัวยีตาบ่มาพิมพ์จะนอตีนี่ดีตัวเด็กจีจีตาวเนี่ยเด็กพิมพ์จะนอยีได้เลยยาดียีดีตัวจ้าสู้ส่งสิบพี่ตัวเด็ก พาทุรมีเลยยีได้ดีพี่สิไม่ได้ดีพี่สิจ้าจ้าแค่นอร่ามาไม่เอาด่าตารู้กว่าตารู้อภัยบอกเจน่าเมียตาสีดีเลยเนาะจนเอาอภัยบอกเจน่ายาบาลีมีจนเอาก้าตู้ตู้เรดอตาลีที่ได้แต่เพื่อจ้าตัวดีสาวมุกามีดีตู้ก้ามีเพล่ะเขาบาร์เลยเขมียตู้เชนีมาเก้าโน้วเสียงก้าบ้ามาลงมาเปียบูลาบียาเสียงก้าบ้ามาลงมาเปียบูบียา ตัวก็จะโน้กูเส้นเส้นจีบีเสียงก็พาลูกไปไหนมาเลยดูมาพามาไม่ลูกไปไหนโน้กูตัวก็จะโน้บกคงกูหลังไกลดีตัวเลจีก็ไม่มีในทุเรียนเนี่ยที่ไม่ชาติที่ที่ชาชานาทางที่สักแค่มาไปดูมาแต่ช้าลู่ด้วยมันเส้นราจาบุกูจะไปจีจาร์เลยที่นี่มาอภัยกูเย่ยี่เอซูรามิชิบุตั้งเงี้ยเช่นเลยมิชิบุดูอาลงเตียวเช่นเดียบีเตียวเช่นตีตัวจามา มิงงอ่ะก้าวส่งเจ้าไปไหมก็เวซูกูกูซาไม่เพ่กูไม่ไปไหนหรอกเมื่อตู้กูพามาลงไม่ไปไหนหนอบูปีรอเมื่อกูเมื่อเลสิมาก้าวเพี้ยมินี่เนี่ยอเมงอ่ะตู้เวซูกูเมื่อสายมาจะโน่พามามาสวดเพ่ตู้เบี้ยวนี่เดียร์น่าท้องเลยดีตู้เบี้ยวอะไรแม่มาดีอเล่เนี่ยเส้นใจเลยแม่เลยตู้ดอแม่ดีหูจะโน่วันมาแข่งเย่บ้างจะโน่อีทุเดียร์แตงกูกาเต้เต้จานี่ยาดีไม่เพ่แต่กูเก็บบุตรเต้หน้าจ้าตัวไป ในยอดสับปะมงกุ้งมิ้นซ์ในยอดสับสุกี้กุ้งมิ้นต์ตัวสักกันไม่ด้วยจะนอนดีเบียงเวลาดีอพยพจะคู่จู่ลงมีดูลูกข้างซ้ายยาอีเช้าข้าวเครื่องเปียอยู่ดีอพยพกูจุ้ยดีได้ดีตัวอพยพก็เล่นมาแค่นอตัวต้องเช่นดีมาชีเวพี่ดีชีไม่ต้องบ้านในอพยพดีสุกี้ตัวบ้าบ้าลูกอพยพกูเยอะเสียเชียร์ละเลยตายเพื่อนในมามีเราในบีชีเวต้องเปียสิกว่าจะนอนยีได้ยาเปียมาดี แต่สิลูซี่เขาอยู่จะน้องอภัยนามาเขาเกียดีปีปีเจียมเปลี่ยนอะไรก็อ่ะพอไอเสียงนี้อภัยเล่าชาลัยดีพี่น้าในดูเรื่องแต่สิเสียมาลูจะน้องมาพี่ยังเปล่าเขามีเลยอภัยนามาจะน้องมาคว้าจะน้องจะน้องในบริเวณคู่รอเลยอารมณ์ยิ่งแต่เนรีดีแต่ขาดยังทลายดีนี่ตัวแต่ยามาจะบ้าบาดแม่มาไม่ใจอ่ะสองสิ่งเรื่องจะมันเดียวเอาให้ไม่เป็นใจอ่ะ สิบวันเดียวสาวในเวลาไปไล่จีนี่ดีอภัยก็ยิ่งต้องยันดีแต่ยิ่งลูกบ้าวกว่าวันนี้ก็ปูลาบีสิบวันก็อันนั้นยาวลาบีนิ่งๆนิบุอภัยก็อดีอภัยก็จะโน้กูแล้วขอเมียขอหนีดีสิบวันก็อภัยกังกูโดนเนจ้าลอยยิ่งชาลัยอีจะโน้มลูกเย่บ้าอย่างเจ้าหนีดีจะโน้กังบอกกูโดนเชยยาวลาออกมาละอภัยจะเชยนี่แต่ทว่าลาดีกูจะโน้กังงงใจยาดี เอลิซาจะโน้จานีบาดีตัวอัตชูนีเซบาจะโน้มีนีบาดีปีปีเจนลูนามยาเนมเมคอสเซซีมาจะโน้อปอเซมาเซนลาเกดีอภัยนักขันตัวยาเนี่ยตัวคู่กูเบียนีบุญยาดีจะโน้ตัวอปอกูโมบีจะนายจะสร้างจีนีดีอภัยมีนาโกใส่จีนีดีอายุกลางบ่อายีป้าป้าพงนีดีตัวมีนาโกจะโน้อเดซีจะแมนนีดีไอเชียงยาวดออปอเซนตัวเปลี่ยนได้แค่ดี ทั่วเชียงที่จะน้องเอามาอภัยแต่ชินดีเซทุนเน่ทางกูอยากเลี้ยงงาคุณเน่เชนวายล้านนั่นเสียชีเอ๋เชนวายล้านนั่นเสียกูเอ๋อายุแต่ชินเว่จะน้องรู้ลาดีดีวิดีโอเลี้ยงอย่าไปเอาหน้ามาชีเอ๋อันนี้ยังสักครั้งสุดเลยซาลีกูให้บีร์เนาะแต่วิดีโอเรื่องเล่ดีเบจะยังเอาข้างล่างปงจันลีกูให้เก็บไว้เช่นอารมณ์กูจะสุดมาเอ๋ฉันเอาไปเนียร์เองจะช้าลุงนะเจน่าเดียวยาวเนบีอภัยกูตัวรู้เส้นวิเศษยังตัวปูลายจ้าวี ทั่วเชียงที่อภัยแต่ชูนิเซ่พี่กังพี่มีอ้อมวยแบบพี่ยาวนายทุนยี่มีดูมิชีสุดดังพี่ยามีอกูมิชี
ตระหนักคงเต็มไปหมดทุกสิ่งเพียงน้องมาหน้าส่งทัดตัวเราสักลงมาจะนอนไหนไม่พี่เอลิซาเร่จะนอนเพียงไม่ถูกแก่บ้างจะนอนมึงอยู่บ้างมึงมีดีด้วยจะนอนปูยขันซาอย่าเลยดีจะนอนเรียนไม่ยิ่งไม่ชีรอจะนอนอันไหนใช้ส่งยืนนิ่งที่นี่มาไม่สั่นดีต่ออดีตสิ่งงูงูกลีเดียกูเว้นจีนายเลี้ยงจะส่งทุกคู่ดูยามีที่คุ้มมาลุ่นเล็บปอบาตัวที่ขันซามุ่งอยู่ บุคคลว่าเรื่องเอเปิลล่าสุดยันนี้ที่นี่นี่ก็ยังดีที่การละอดีตนี่ก็ยังดีบอกว่ากูรอจะน่าเยี่ยมนี่รอบ้างเยี่ยมเลยจะเอาทุ่มีมาหอบรอบ้างอภิมิชิรอดีนับไปจะน่าจะพามาจำหอบรอบ้างจะน่ากูคลีสังตัวเปลี่ยนไปเลยดีอารมณ์คลีตั้งเงี้ยชาวยังสีดีเสียดายสิ่งนี้นาดีแต่นี่จะช้าหนีหลานนี่บีจะน่ารู้เรื่องลูกเสียเต็มสีรอบ้างแต่นี่จะนี่ปีนี้เป็นเรื่องเชิงลึกงงนี่ดี หาราบีบุตรคู่เวอายุทารอดีอภิจารณ์เลยมาเส้นจารออเมกูเลยดรีมียารอมาจากคณะเอเมมัดดีจะโนเอเมเทเรนอเมจีโซนีดีการอยู่ยูสุบยูเนอปูควรันยาดอสุบยูดาพิลีดีอิบราลังหายนี่กาแต่ไม่บีทเป็นเลดีเนพิลีดีเนี่ยนี่ลูซี่เชนเวจะโนรู้อารมณ์จำเป็นสิบวันเดียวอลาโกสาวเนรินสาวเนจารีลูซี่พูดตุ๊ดตอนนี้ยังมั้งล่ะ บุคคลว่าทำไมเนี่ยน่าจะจริงหูดีเป็นร้องกามาไม่ใช่แกแต่คู่กูพี่เนี่ยบีนั่นนายจารอแต่เช่นเสมาจริงยานันทว่าล่ะดิจูอาโลลูซูกูเน่ลาจายามีเดเหตุละก็ตุกริกูอภิเตะกังเทพอร์มีข้อที่อาจารย์จะโนรู้สั่งมาคลีมยาเล่เมนได้ชีเดตัวดิจะโนรู้เรื่องยืดยาลามีว่าแล้วเนี่ยเจน่าโชก้ากับยอดตัวดิเมนูเปลี่ยนเลยจ้ะ ตัวก็อาลงกูตัดเปลี่ยนมาลูกคอร่าเปลี่ยนเลยจ้ะปีรอดติดกลิบปงดีจ้ะจะโนรู้อชิวชิวเปลี่ยนเลยจ้ะดีเปลี่ยนแล้วเนี่ยตระหนี่จ้ะยาดีตัวมันตะเข็งสักแค่ไหนมาไม่เอาจอลัยอภัยกะว่าท่าตัวแล้วเนี่ยมาเพียงปงกันจารมีเดมองซาปิวลาบีสักแค่ไหนเรื่องอยู่ยากแค่ไหนดีจูเรก้าจูรูมีมโหดีเจน่ามีเนี่ยย้อนอภัยเลยดีนับแต่เนี่ยเรื่องสักแค่ตาวงกันอาจจะยาดี บุคคลว่าอาจารย์สักแห่งกูพัฒนาไม่ได้แต่เนี่ยเรื่องสังเสริมกูใช่ไหมอาจารย์นามยาทว่าจะยังไม่ได้ทั่วเชียงมาสายเหยียบขาพี่เป็นไรลูเรก้าสังไลนี้เองลูเบดีลูแรงจีรีทั้งเนี่ยชีวีเกี่ยวว่ามาทว่าตอนนี้จะดีกูแล้วมีนี่จะยังอีเอเบรล่าเสียเนี่ยสักแห่งเรื่องลูน่าต้องการเจนี่ดีคลีรีเล่ยานี่ชีเจนี่อีอารมณ์กูดีหน้าจะเป็นไง ลูกเบี้ยรอมีบีรอสักแค่ตะกูลงกูไม่ค่อยพิเศษรอมีเดจันโอรูอาลงกูเอี่ยมากวนจีเรตุง่ายเอาเดรอแต่สีบีมองขอตัวดีกีรกาพูนบุสาวนี่รู้อันนี้เอชบีโอเดนยาสุนยาตัวดีสาวนี่สีตุอาลงเปลี่ยนใจมองตัวบีพีวีน้องนี่มาลูกเบี้ยมีหูจันยาดีสาวลำหัวเต็งมือกาจันโอรูอภิเษกแทนให้เสรีบีสามสายดีมาเช่าเยสี ชาดูเดียร์อาลูกคนนี้ก็สาใจมีเป็นหนึ่งนกสาใจนอกจากนี้เนเน่เซนายเรนจำแมนวิกาจันโอรูอาลงกูมันนี่ก็ได้กุญแจข้อตัวบุปผินเสียนใจดีลูกเอทางไลน์ยินดีมาเรียกดีเชิงกูต้องยันนายเอพีตั้มมาเลยใจดีเนียจะก้าลันหน้าไกลนี้ชูชูปีถั่วลาใจดีสัตว์เนตันวีและเพื่อนบ่งนันวีสูญยันตัวดีจันโอรูอาลง สองเจ้าเมียนเป็นพี่หนึ่งเอาวันนี้จ่ายดีแต่เพื่อการตีมาจ่ายไปมูเดจึงเล่าเรื่องยิ่งตัวดีจำเป็นสตาร์รีทวีตัวจ่ายดีตอนนี้ยินดีมามีก็สักแห่งกูติงไล่ไปทุนนี้ยินดีเช่านายเรื่องประมาณอุโจอเมริกันจิงกาเดซีผู้ขันว่าเกี่ยวว่าตัวทุสัยลาดีลุลเล่บีพี่ตัวจันโอรูประมาณอุโจพี่ตัวดีเนี่ยมาเยี่ยขากาจีสีดูพี่ดีจันน่าบ้ามาเมื่อเส้นหน้าไหนจ้ะ ละสาเชื่อบุบดูมาตรีเมียจ้าไม่ว่าเรื่องอะไรบุบดูมาตรีเมียจ้าป้ามงกาเลยบีป้าสูบ้ามาเขาในเรื่องมิชิจันโอรูดูดีว่าเบียสาบีเฉิงทีละสาเชื่อเขาในมวยน้องในเรื่องลุงเอเดชูวิมามิวตัวตัวบีอาลูเนอเวสารีแต่เปลี่ยนลาจ้าดีแต่ชูเมงคลีมียาเนี่ยเปียวบาดูมียาเลยสิอีตัวดอละสาเชื่อสุยเนมิดูที่ยังมาปมละผู้ขังว่าลุงยาวบีต้องยาจารอ จะนอนอจีเจนี่มากองพี่ดอดีสาเสพเพี้ยเชมาสาดียอกาพี่อีเสียงใจยาบีนับไปลงลงสีกูยาดี
เสียวันนี้มันเนี่ยแต่ลู่อยู่ใจใหญ่ท่านนายดีนี่เรื่องนายแม่แม่สิ่งกูหลังจีบุส่งเพื่อนไล่ดีแม่ไม่จีอาดีมาสิ่งก็มาทั่วลากระเกาเพื่อดีแม่เนี่ยมาลองงงตะคุกะจะโน้กูตีตีช้าเพียงจีนี่ดีจะโน้กูใส่จีนี่ดีตุ้มยาลงยากูยันได้ได้จะโน้มียาวนี่เสพีอะคุสั่งละไปหรอทางกูอยากเสียช้ากูเนี่ยที่จะมาละเสียเนี่ย นูเป็นยังไงสุดละขั้นสิเอลิวเซ่เปลี่ยนเรื่องเมืองกูพับยาไปตัวมาพี่ป่าเลยลิซ่าเอ็บบาร์ดอเป็นยังไงเนี่ยดีกว่าไม่ยิ่งไม่นานเนี่ยแต่เดิมเนี่ยนูเป็นสุดก็ไม่ได้เชื่อไม่อาวิสเน่จอยอลาจาร์เอ็มเบรย์แต่เนี่ยขมิ้นประมาณสองพันหนึ่งเช่นทาวราพยาตะเคงกูเจสุสุเอ็บบาร์ดถ้าหากจะนอรูจูรูมิวอาลงเย่ยูยาเอเซนลาพี่ป่าเลยคุลูทูจาร์เอ็บเบย์มิวริมาจะนอรูดีดีลูยูสุจายาบาร์ด จโนรูอาบอกว่ากูเป็นนารอมูดอแค่นายส่วนกูเป็นนารอมูดอยันได้ได้แต่เช่นยัดดีนายเอาส่วนกูเป็นนารอมูดอเจสุรอเช่นดีแต่อาคงจะมีลาบีบาซีปีรอเชื่อไม่อาเวสกันยาลูจิมีเย่ลีน่าลาเรมิงอัดเวเจสุเดินยังเปลี่ยนผิวบ้านาลูจิมีเย่คงมีลาเรสีนาโกเลจโนอันนี้เนี่ยลีมีผิวบ้าจ้าเปลี่ยนจ้าลูบาร์เลยลูดารีเน่ แค่สักกูปังกูจะรับทุบไปได้ด้วยเลยจะนอรู้เจสุเดียบาร์เลยลูจิมิมยาโกเจสุเดียสงอชะการอลูดารีด้วยลูเอโซเน่ตัวรู้ยังเอพิมยาสงสนับเชิดเนี่ยยังยังกูลูจิมิมยามันน่ามันดีสังเวียนดีเลยอชะเป็ดพี่บาร์เลยเชื่อไม่อาเวสกมยาลูจิมิเย่สกลงนัยฮะจะนอเย็นเอโกแต่งยาวตัวบาร์เลยที่มิมยาลาเรสุจิโกจะนอโกอันนิ่งขยันเลยด้วย คงยุ่งไม่สนในเนี่ยเจ้าในชาอยู่จู่ๆอะไรเนี่ยพิลูบาร์เลยที่สุจิโกจะนอนยาระฮะจะนอนในใจยาลาสุราสินาเสียพี่นี่บาร์เลยเตลุนดูแต่มามีอาสาโกโกซาพิวโกจะนอนมาอ่ะคงเยี่ยสีบามละชิเมมเทมาบูเตลุนดูมีอาโกซาจะนอนมามาเปียวเอโซกุนชิเมมเทมาบูตัวรู้เอ็มเอดรีตัวรู้เอ็มเอไอโยนูโกเปียงเลเป็นสิงกุนเลไปดูมามาชิเมมเทมาบูตะคู่รอชิบาร์เลยจะนอนก็ตัวรู้อัตันรีโกจานี่เลย จโนอนามาตุรุชินีเรลุอเมียเทนีเรอทูตเพียงคู่ลุจเจงอามาอริลุปูบีขันซายาบาร์เรจโนอนามาจโนอภิยาวนีเรจโนยมาลียาวนีเรปีรอจโนเซียรีตั้งเอเจนรีสุยมิวไม่ตึงหารีดิสุจิฮะเจียนลุมยาวลาดูอาลงเนซายมาร์เรตุรุเยกะลีรีเนซายมาร์เรจโนรูอาลงมาจะเซนจโนอเมียเรเยเกดลุขยีปานังกูติเมียนีเร จูรูมิวอาลงเนสัยมาเร่จโนอาโยเนมาที่เอพิโซจีฮะมันเนี่ยก็พิเคดลูลูโฮเนบังอดีนเชก้าพิเคดลูลูสวีสวาพิเนบาร์เร่เซจอดแต่จูรูเงลิเดียฮะนี่เย่เนเปอวงอวายเนยาวตัวบีไม่ยอมจีนายเซียอดุยจงเนชาวิตุยสิเกเร่จูรูเงลิเย่จอดะจูรูเงลิเย่ชอบทุยเนบงลูกูจโนเปียนดุยเนมีเร่เอพิเอจีดุยก้ามียนลงมาเร่จูรูโกตันซีโจคาไลจาร์เร่ จุ้ยรีน่ารีเจเน่ลงไปยึดท่าจีเน่เต็มสองตัวเลยปีรอมีดาวจ้าก็ยิบเลยมาจะนอนลุงมิวเย่ตั้มไม่เน่ลูดายเอ็นนากะกูปูโซปาตาเกจาร์เร่ดีลุงเอลิกาตู้เพ่กูมีราจะนอนไม่มีเร่ถ้าจะเก็บเช่นไหนมาเมล่ะถ้าเล็กเข้มหัววูน่าเสียยาสุเข็บเป้ประตูก็ทำอยู่เพื่อแค่ไหนมาเลยกระเป๋าจีก็พาลูเล็บไปจีนีมาเลยเร่คู่เอรีลุงเอลิกาจีเน่จะนอนไปกูเล็บีมีนีเบียมาบี จโนอันนากะกูขมยาบาลูเปลี่ยนไปเลยขมยาเอะบอกว่ากูโยขมยาบาลูเปลี่ยนไปเลยเด้จโนตู้กูดีลูเปลี่ยนเปลี่ยวไปเลยงาอัตนาในสงจูซาเก็บไปเลยกว่างาเอรีดงงาอพยพไปด้วยไม่มาตัวอ่างตะคุ่มมาจังมาทาร์เลยไม่ตัวอ่างลูกจะดูดีกูงาใต้ไข่ไข่เลยพับยูรู้เลยสุรอทารีกูไม่ตัวเองงารู้ว่าอพยพจูโลเน่ดูดีพี่ตัวเลยไหมแต่ยังแค่นี้พี่ตัวเลยไหมเอรีลูเปลี่ยวไปตู้กูจโนเสียนไปเลย จโนรู้เลยยังไงลูกกบ้าจีก็ตีเย็นเนี่ยยิงนี่เกเรถ้าจังเป็นยามาพี่ๆไม่ได้ยาในเสกแห่งลูดารีจังกูจโนเป็นรู้มายิงงูนกไปมันในบุรุษที่สั่งสุดท้ายจโนรู้ดูเลยไปต่อไล่ใจยามาเวเยสเตอร์ลูรีกูใจบีเอเยสเซคแห่งยาเรดูรีบักกายดียามาเวที่รู้จโนรู้ชาวเวใจยามาเวลูบอกว่าลูกงูเด็กค่ะที่บ้าแข่งยาบีส่วนยิงงูในลูกมันพี่ดาวูลูมิวยี่จังพี่ๆ
ဒီနေရာဟာချက်ချင်းစကြဝဠာရဲ့ဗဟုချက်မှဖြစ်သွားတယ်။အဲ့ဒါမျိုးတွေသူ့ကိုကျွန်တော်ရှင်းပြပါရစေ။ကျွန်တော်ဟာနတ်ဆိုင်နဲ့ရိုးရတလေးအောင်မှာကြီးပြင်းလာတဲ့ဂျူးလူမျိုးတယောက်ဖြစ်လို့ဂျူးတယောက်ကြောက်တယ်လို့ကျွန်တော်ကြောက်ပါရစေ။ဂျူးတယောက်ငိုတယ်လို့ကျွန်တော်ငိုပါရစေ။ဂျူးတယောက်လိုအပ်တာတွေကျွန်တော်လိုအပ်ပါရစေ။ကျွန်တော်ဟာဂျူးရိုးရဲ့တမိုင်းမှာတုံလုံးချောက်
ဒါကြောင့်ဂျူးရွေးရဲ့ပထမဦးစားပေးလုပ်ရမယ်လို့ကိုကျွန်တော်အလုံးလို့ခံယူထားတာဟာတဘာဝကြတဲ့ထင်ပါတယ်။အစ္စရေးကဂျူးရွေးရောဆိုဗီယက်ကဂျူးရွေးရောအာရဗီဘဝဂျူးရွေးရောကမ္ဘာအရေးရမှာရှိနေတဲ့ဂျူးရွေးပါကျွန်တော်အတွက်အတူတူအရေးကြီးပါတယ်။အသားရောင်ခွဲကြမှုဟာကျွန်တော်အမြင်တော့ဂျူးလူမျိုးစံကျင်ရေးလိုပဲဆက်စုပ်ရုံရှာဖွေကောင်းပါတယ်။အင်ဒရီစကာရောကိစ္စနဲ့နယ်စင်မန်ဒလာ
Lumioye, Nangaye tocadere, Nepia nere lure, Ubama, Chilima, Ethiopia ma, Lowe asoya sima, Leia wariusima, Nia amnabia, shinita vare, Cavada di aloma, Luquin ye tobo candy diavare, Luletta luuyete, a pinic and luuyga bumiani vare, Truye singe tocago, Paduma guna madepe menina jababu, Nia daga, Amuda amudamiri, Dilo doka upon Mongo, Kanzani diavare, Eritema, Palestine rile babare, Duro tocago, Genoro miawi Kanzate mare, Tabime duro a temper warago, Swega nidaguro, Geno sepia bare, Lena agone, Yetana pishin loke samabina mau, A temper waraha, Andie amyazone, A pishabu a casson warapche bare, Duro jovenzadri, Patacuma amy mau, A lehead the pitana di babe. Daha mina vare, the cuckoo lopo loony babby. Toka le rine, throw ye a cakery, Kaling a rine, throw ye gilanza sabowa. Bama mulinja machine, throw a chime and name everwa. Detain we go to cuckoo lobebo loony babby. Jurio, Palestine river, Dari the miri so maga yara miala babby. Do we let town and sige babby? Dari go yepi jayabame. Yepo juzamu along go juzu yabame. Abi jayabame. Israel ka bubao sawyan lay me lu jano a chwee me yungji baare. Israel ko jano yungji baare. Pablo le suro jano ka julu miu diyao pien ni lu baabe. Israel ko akwen yee beji ba. Amondiya ne tapshan muri, turu ye mogo sa waisi ma phe shaap jiji ba. Nya dom ye bo ma nyingyan yi yao la si ya baame. Israel bo jano ali na yungji re cha ko tasi na le cha ba. Jano mammi damya ko, lu ji minu mammi nae me soye na le nae cha ma ba. Israel ha, နိုင်ငံတကာနိုင်ငံအဖြစ်ဆက်လက်ရည်တည်နေခွင့်ကိုချိန်ချောက်ခံနေရပါတယ်။ကမ္ဘာပေါ်မှာအဲ့ဒီအဖြစ်မျိုးနဲ့ရင်ဆိုင်နေရတာဟာအစ္စရေးတနိုင်ငံနဲ့ရှိပါတယ်။အစ္စရေးဟာစစ်ပွဲတစ်ပွဲရှုံးတာနဲ့သတင်းရမဲ့အတိုင်းပြဖြစ်ပါတယ်။ကျွန်တော်တို့ဘဝဟာလည်းအလားတူပါပဲ။ဒါပေမဲ့ကျွန်တော်ကဖျားသခင်ကိုယုံနေ။အရာရာကိုဖျားသခင်ဖန်ဆင်းတော်မူတယ်ဆိုတာလည်းယုံနေ။ဒီလိုမယ
go, pesha pidababe. Eri waraha, toto and yejibare. Daja, Evra novega, di umwego, tageram hobala. Siku sinne domiana warago, daja tu tailangeram hobala. Losiari abo me mabe. Lulu yara rile and yaji shivare. Ludia beluvare. Ya o walin bello. Eber shrizalo. Martin Ludaki and Yelu. Tati shide, yupiane ludia polaying, along the mutapom chaduana mare. Eri de mutapom ha, tijine, nijin la guatavare. Kalidio sala mote ne, eri bawinjinga, boaha, machami naimabu. Boaye, etina aloha, turu jim ho babu. Turugu mimitaja babu sura, driya nizi jemare. Moja pine punja, turu a danri matato busoye, tenoru a danri wu biabame. Turuya lula muha. Tenoruya lula muboma, didlu. Tenoruya lula muhale, turuya boma dibare. Julung egligu, teno erari biogevare. Tuya etinga larigu, teno erilu dongevare, lu biogevare. Tenoha, turun nemene, lujimimiago, jesu dinja, alina biozin piabare. Nyare ma tralabi, kulu bioni jin piabare. Akuteha, mini die, second eye, mingla shini jin piabare. Naida, naida ha. Disu bebuji jow, jetty about ne, can young bison loon nevare. Tenoruya boa to riha,
ကျွန်တော်တို့နဲ့ဆိုင်တော့တာမဟုတ်ပါဘူးကျွန်တော်တို့ကိုအတေးလဲလူအပ်နေတဲ့လူခတ်သိန်းနဲ့လဲဆိုင်ပါတယ်ချစ်ရမယ့်အားဖြင့်ခင်ဗျာကျေးဇူးတင်ပါတယ်နိုဘယ်ဆုကော်မတီဝင်လူကြီးမင်းများခင်ဗျာကျေးဇူးတင်ပါတယ်ပြီးတော့ကျွန်တော်တို့ရဲ့ရှင်သန်လွန်မြောက်မှုဟာလူသားအားလုံးအတွက်အထူးပဲရှိပါတယ်လို့ထူးခြားတဲ့ဒီပွဲမှာကြေညာပေးတဲ့နော်ဝေပြည်သူပြည်သားအားလုံးကိုလည်းကျေးဇူးတင်
ကျေးဇူးတင်ပါတယ်ရှင်။ ဒီ video လေးရဲ့ညာဘက်အောင်နာမှာရှိတဲ့အနီးရောင် subscribe ဆိုတဲ့စာလေးကိုနှိပ်ပြီးတော့နောက်ထပ် video တွေတင်ရင်လည်းအသိပေးချက်ရအောင်ခေါင်းလောက်ပုံစံလေးကိုနှိပ်ခဲ့ပေးပါရှင်။အားလုံးကိုကျေးဇူးတင်ပါတယ်။